Swrang salo bike bai khe duty phaimani jorao lahar patimungo kwlaikha khoroksa security guard, mung Surojit Saha. Patimungni yagulo tubujakha bono Agartala GB sak hamnogo, patimung Sidai thanani Kali Bazar amchaio. বাইকে আসলো আর ওই যে গাড়িতে আসলো। Swrang salo sak baithangni bike bai khe duty phaimani lamao Mohanpurni Bamotia Kali Bazar amchaio khungsa malkhung bai thutai kwlangjakha Mohanpur Taltola amchaini khoroksa security guard khlainai borok. Bini mung Surojit Sinha. Patimungni yagulo tubujakha bono Agartala GB sak hamnogo. Paithago bono thutainai malkhungno kasui narwkha amchaini lukurok. Aboni yagulo Sidai thanani police ni thani yapharwi rwkha bono. ডিউটিতে মানে দায়িত্ব ছিল। কেন মানে রিলায়েন্সরা, রিলায়েন্সের মানে কোম্পানির মধ্যে ডিউটি করে। ইয়েতে ইন্দ্রনগরে। তারপর? তারপর ডিউটিতে যাইবার পথে এই কালীবাজারের বাজার পার হইয়া কারেন্ট অফিসের টার্নিংয়ের মধ্যে অ্যাক্সিডেন্ট হয়েছে কইছে, মানে খবর আইছে। আমরা এতে দেখে আইছি বাইক টাইক মানে টুকরা হয়েছে, আর এটা মানে হেলমেটটা ফাইটটা হয়েছে, রক্ত কিছু বাইর হয়েছে। ওর ভাই মানে কি হইলো? কি গাড়ি বাড়ি দিছে? এই কমান্ডার। আপনার ভাইয়ে বাইকে আসলো? ও, বাইকে আসলো। কই যাইতে আসলো? ডিউটিতে। ওনার নাম কি? ওনার নাম সুরজিৎ সিংহ। বয়স কত? বয়স, না, 58। বাড়ি? বাড়ি তালতলা। থানা? থানা সিদাই মোহনপুর। তো এই যে গাড়িটা বাড়ি, সেই গাড়িটা আটক করা হয়েছে নি? হ, ওইখানে আটক করে, ওইখানে মানে পাবলিক অনেকজনে মানে গাড়িটা আটক করে রাখছে। আমরা এটা দেখি। এখন ওনার অবস্থা কিরকম? ওনার অবস্থা তো এখন তো দেখা হয় না, এখন দেখলে তো। আপনার নাম? আমার নাম মনোজিৎ সিনহা। বাইকে কি উনি একাই আসলো? একাই আছে। অ্যাক্সিডেন্টটা হয়েছে কোন জায়গাতে? কালীবাজারে একটু মানে দক্ষিণ সাইডে গিয়া। Lahar patimungo Surojit Sinhani bai thangkha debrayak. Abo hai kheno sakni dal bidal thaio dukhu manmani koktwma. Bureau Report, Chini Khorang.